ట్విట్టర్ వేదికగా టీడీపీ అధినేత చంద్రబాబును విమర్శించబోయిన వైసీపీ ఎంపీ విజయసాయిరెడ్డికి రివర్స్ లో షాక్ తగిలింది. తాను ప్రెసిడెంట్ కావడానికి కారణం చంద్రన్నే హిల్లరీకి పలికినట్టుగా చంద్రన్న మద్దతు ఇవ్వకపోవడం వల్లే తన విజయం సాధ్యం అయ్యిందని జో బిడెన్ కామెంట్ చేసినట్టుగా విజయసాయిరెడ్డి చంద్రబాబుపై సెటైర్ వేశారు. ఈ ట్వీట్ పై నెటిజన్లు తీవ్రంగా మండిపడుతున్నారు. చంద్రబాబును విజయసాయిరెడ్డి విమర్శించడం చూస్తుంటే అసలు అధికారంలో ఉంది వైసీపీయా లేక టీడీపీయా అనే అనుమానం కలుగుతుందని ఓ నెటిజన్ విమర్శిస్తే భయపడేవారే ఇలాంటి కుళ్ళు జోకులు వేస్తారని, ఇలాంటి పోస్టులన్నీ పెట్టి జగన్ పరువు తీయొద్దని మరో నెటిజన్ హితవు పలికారు. ఒకప్పటి అమెరికా అధ్యక్షుడిని ఆంధ్రాకి తీసుకొని వచ్చిన ఘనత చంద్రబాబుదని, ట్విట్టర్లో ఒట్టి మాటలు కట్టిపెట్టాలంటూ రాజకీయాల గురించి పక్కన పెట్టి రాష్ట్ర సమస్యలపై దృష్టి సారిస్తే మంచిదని ఇంకొకరు కామెంట్ చేశారు. మొత్తానికి చంద్రబాబుని వెక్కిరిస్తూ విజయసాయిరెడ్డి చేసిన ట్వీట్ రివర్స్లో మిస్ఫైర్ కావడంతో ట్విట్టర్లో వైసీపీ ఫ్యాన్స్ కూడా కౌంటర్ చేయలేని పరిస్థితి నెలకొంది.